އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ގެމަނަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްހާމް އަޙްމަދަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 9/2009، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ ރައްކާތެރިކަމާ އިނާޔަތްތަކާ ބެހޭ ގާނޫނަށް ވަނަ އިސްލާހު ގެނައުން ބިލް ހުށަހެޅުއްވީތީ، ތިލަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ހިތުން މި ދަނޑިވަޅަކީ މިކަން ކުރަންޖެހޭ ވަގުތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ސަބަބަކީ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅުން އެއްދުވަހުން އަނެއްދުވަހަށް އަމިއްލަ އިސްތިއުފާ ދެއްވާ ނަމަވެސް، އަދި ކޮންމެ ގޮތަކަށް ދިމާވެގެން ނަމަވެސް މިދަނީ އިތުރުވަމުން. މާދަމާ މިއަދު އަޅުގަނޑުމެންނަށް ހަމަ މި ފެންނަނީ އޭގެ މަންޒަރެއް. މުސްތަގުބަލުގަ އަޅުގަނޑުމެން ފެނިގެން ދާނީ ތިން ބޭފުޅަކު ހަތަރު ބޭފުޅަކު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރެއްވުމަށްފަހުގަ ގޭގަ ހުންނަވާނެ މަންޒަރު. ވީމާ އެއް އަހަރު ކުރައްވާ ބޭފުޅަކަށް، ދެ އަހަރު ކުރައްވާ ބޭފުޅަކަށް މި އިނާޔަތް ދޭނެތޯ ނޫންތޯ މިވެސް ސުވާލެއް. ގާނޫނު އަސާސީއަކުން މިކަމެއް ރޯ ނުފިލާ ވަރަކަށް ނޫން އޮތީކީ. އެހެންނަމަވެސް އެ ރޯ ފިލުވޭނީ އެ ގާނޫނު ލަފާ ދެއްވާ ތިބޭ ބޭފުޅުންގެ މިންވަރަކުން ނުވަތަ އެ ބޭފުޅުން އެ މާނަ ކުރައްވާ ގޮތަކުން. މިއަދު އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، ކެނެރީގޭ މުހައްމަދު ނަޝީދުވެސް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން މަގާމް ދުވަސްކޮޅަކަށް ކުރެއްވުމަށްފަހު ނަމަވެސް އެމަނިކުފާނުވެސް މިވަނީ މިއަދު ގޭގަ މި ހުންނަވަނީ. އެހެންވީމާ އޭނަވެސް އިނާޔަތާ ރައްކާތެރިކަން ދޭން އެބަޖެހޭ. މާދަމާ މުހައްމަދު ވަހީދު ހަސަން މަނިކު އެމަނިކުފާނުވެސް އެއް އަހަރާ ކޮންމެސް ވަރެއް ނުވަތަ ދެ އަހަރު ތެރޭ ރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރެއްވުމަށްފަހުގަ ހުންނަވާކަމަށް ވަނީނަމަ އެމަނިކުފާނަށް ވެސް އިނާޔަތާ ރައްކާތެރިކަމާ ދޭންޖެހޭ ހުރިހާ އިނާޔަތްތަކެއް އެބަ ދޭންޖެހޭ. ވީމާ އަޅުގަނޑުމެން މިކަން ކުރެވޭނެ ނިޒާމެއް އެބަ ގާއިމް ކުރަންޖެހޭ. އަޅުގަނޑަށް ހީވަނީ މިއަދު ވިލުފުށީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި މި ގެނައި އިސްލާހުގެ ސަބަބުން މިއަށް ކޮންމެސް ފަސޭހަތަކެއް ފެނިގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ އަޅުގަނޑު ފަހަރެއްގަސް ދެބަސްވަނީކީ ނޫން. ފިނޭންސް މިނިސްޓަރ ޖިހާދު އެމަނިކުފާނު ޖެހިވަޑައިގަންނަވާނީ ބަންޑާރަ ނާއިބަށް ވިދާޅުވީމަ، އެ ވިދާޅުވާ ގޮތެއްގެ މަތިން އަމަލު ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ގޮތުގެ މަތިން އަމަލު ކޮށްގެން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އެމަނިކުފާނު ދެއްވަންޖެހޭ މިއަދު ކެނެރީގޭ މުހައްމަދު ރަޝީދަށް ނުވަތަ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާފަ މުހައްމަދު ރަޝީދަށް ދެއްވަންޖެހޭ އިނާޔަތާ ރައްކާތެރިކަން ދޭން މި ޖެހެނީ. ދެން ސުވާލަކީ، ބަންޑާރަ ނާއިބަށް އެ މާނަ ކުރުމުގަ މައްސަލަތަކެއް ޖެހޭތޯ ނޫންތޯ މިވެސް ސުވާލެއް. އަޅުގަނޑު ހީވަނީ ބަންޑާރަ ނާއިބަށް ވެސް މިކަން ރޯފިލާ މިންވަރަށް މިކަން ކުރުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ މަޖިލީހުގެ މަސްއޫލިއްޔަތެއް. މި އިސްލާހުވެގެން އަންނައިރު އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ ދައުލަތު ކޯޓުތަކަށް އިހުތިރާމް ނުކުރާ، ދައުލަތު ކޯޓުތަކުން އަމުރު ކުރީމަ އެ އަމުރު ގޮންޖަހާލާފަ ރާއްޖޭން ބޭރަށް ނުވަތަ ރާއްޖެތެރެ ވަޑައިނުވީސް، އަދި ދައުލަތު ކޯޓުތަކަށް ގޮންޖަހާލާފަ ގޭގަ ހުންނެވި ކަމުގަ ވެސް ކޯޓުތަކަށް އިހުތިރާމް ނުކުރާ ކޮންމެ ބޭފުޅަކު އަދި ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅަކަށް އެ އިނާޔަތާ ރައްކާތެރިކަން ކެނޑެން ޖެހޭނެ އެ ދުވަހުން ފެށިގެން. އެއީ ރައީސް މައުމޫނު ކަމުގަ ވިޔަސް، ކެނެރީގޭ މުހައްމަދު ރަޝީދު ކަމުގަ ވިޔަސް، އެ މުހައްމަދު ހަސަން މަނިކު ކަމުގަ ވިޔަސް މި އުސޫލު ހިނގަން ޖެހޭނެ. އެނޫނިއްޔާ ވާގޮތަކީ އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުން މިތިބެނީ ވެރިން ހަދާ އެއްޗެއް ބަލަން، ނުވަތަ އަޅުގަނޑުމެން ރާއްޖޭ ރައްޔިތުން މިތިބެނީ ބޮޑުން ކަންތައް ކުރާ ގޮތް ބަލަން، އަޅުގަނޑުމެން ރާއްޖޭ ރައްޔިތުން މިތިބެނީ ވެރިންގެ ލެވެލްގެ މީހުން ގާނޫނަށް ކުރާ އިހުތިރާމަކީ ކޮބާތޯ ބަލަން. ތިބޭއިރު ވާގޮތަކީ މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ އެންމެ ފަހުންވެސް ކެނެރީގޭ މުހައްމަދު ރަޝީދު ކޯޓު އަމުރެއް އޮއްވާ، އެ ކޯޓު އަމުރެއް އިހުތިރާމް ނުކޮށް ފުރާވަޑައިގަންނަ މަންޒަރު. ހަމައެއާއެކު ކޯޓު އަމުރެއް އޮއްވާ ތިމަންނަ ނުދާނަމޭ ކިޔާ ގަދަބަސް ވިދާޅުވި މަންޒަރު. މިއީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅެއްގެ ފަރާތުން ފެނިގެންދާންޖެހޭ މަންޒަރެއް ކަމަކަށް ގަބޫލެއް ނުކުރަން. ވީމާ ކޯޓުން އެ ނިންމާފަ ނިންމުން ވަކި ގޮތަކަށް ނިންމާފަ ވަނިކޮށް، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅަކު ނުވަތަ މިފަދަ އިނާޔަތެއް ގާނޫނު ދަށުން ލިބިދޭ އެއްވެސް ބޭފުޅަކު، އަދި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ބޭފުޅަކު ނޫނަސް، މިފަދަ އިނާޔަތެއް ލިބެނީ އެ ކޯޓުގެ ކުރީގަ ރިޓަޔަރ ފަނޑިޔާރެއް ނަމަވެސް، އަދި އެއީ ވެދާނެ ފަހަރެއްގަ ސިފައިންގެ މަތީ ބޭފުޅެއް ނަމަވެސް، އެފަދަ ބޭފުޅަކު އެފަދަ ގޮތަކަށް އަމަލު ކުރައްވާފަ ކަމަށް ވަނީނަމަ އަޅުގަނޑު ދަންނަވާނީ މީގެ ކޮންމެސް އަޅުގަނޑުމެން ކަންތައްތަކެއް ކުރަން އެބަޖެހޭ. އެހެންވީމަ މި އިނާޔަތާ ރައްކާތެރިކަން ކެނޑެން ޖެހޭނެ ހާލަތެއް އަންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމައެއާއެކު ގައުމުގެ ހަރުމުދާ ވިއްކާކަން ސާބިތުވެ، ގައުމުގެ ހަރުމުދަލެއް ވިއްކާފިކަން ޔަގީން ކުރެވިއްޖިއްޔާ، މި އިނާޔަތާ ރައްކާތެރިކަން ކެނޑޭނެ ނިޒާމުވެސް އެބަ ހަމަޖެހެންޖެހޭ. ގަބޫލު ކުރައްވާ ޖީއެމްއާރު އެއާޕޯޓާ ގުޅިގެން މިއަދު ރާއްޖޭގެ ރައްޔިތުން މިދަނީ ކަންބޮޑުވަމުން. މަގުމަތީ މުޒާހަރާ ކުރަނީ، އަޑުގަދަ ކުރަނީ. ގޭން އަޅުގަނޑުމެންނަށް ކުޅަދާނަ ނުވާވަރަށް ޕިކަޕްތަކުގެ އެއްޗެހި އަޑުގަދަ ކުރަމުން ދަނީ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރަން އެބޭފުޅުންގެ ޝުއޫރު. އެފަދަ ހާލަތަށް ގައުމު މިދަނީ. މާދަމާ ކުރައްވާ ބޭފުޅަކަސް މިއަދު ހުންނެވި ބޭފުޅުން މުހައްމަދު ވަހީދު ހަސަން މަނިކުވެސް ހަމަ އެއާޕޯޓެއް ވިއްކާލަންވީ. ކުރެއްވިޔަސް އެކަންތަކާސް ކުރާނެ ކަމެއް ނެތް. އެހެންވީމަ، މި އެބަ ޖެހޭ ހަރުމުދާ ވިއްކުން ކޮންޓްރޯލް ކުރެވޭ ނިޒާމެއް ގާއިމް ކުރަން. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅަކު އޭނަ ހިތުހުރިހާ ގޮތަކަށް އަމަލު ކޮށްފަ ފައިބާ ވަޑައިގަންނަވީމަ އޭނަ އިނާޔަތާ ރައްކާތެރިކަމާ ހިމާޔަތާ ލިބެންޏާ އޭނަ އޯކޭ ނޫންތޯ ހަރުމުދާތައް ވިއްކަން ސަކަރާތް ވެސް ޖަހަން. އެހެންވީމަ އޭނަ އެބަ އިނގެންޖެހޭ އޭނަ ރައީސް ޖުމްހޫރިއްޔާކަން ކުރައްވާ ދުވަސްކޮޅުގަ އޭނަ އެ ސަކަރާތްތައް ޖެހީމަ އޭނަ ލިބެންޖެހޭ ހިމާޔަތާ ރައްކާތެރިކަމެއް ނުލިބޭނެކަން. މީހަކު މަރާލާފަ ދިޔާމަ އޭނަ ގޭގަ ލިބެންޖެހޭ ހިމާޔަތާ ރައްކާތެރިކަން ނުވަތަ ޖަލަށް ނުލެވޭނެކަން ނުވަތަ އޭނަ ކޯޓު ކުރިމައްޗަށް ހާޒިރު ނުކުރެވޭނެކަން އެނގެންޏާ އޭނަ މީހުން ވެސް މަރާނެ. އޭނަ ވައްކަން ވެސް ކުރާނެ. އެހެންވީމަ އެބަޖެހޭ ރައީސް ޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅަކަސް އޭނަ ހިމާޔަތާ ރައްކާތެރިކަމެއް ނޯންނާނެކަން، އޭނަ އުޅެންޖެހެނީ މަގުމަތީގަ އެހެން މީހުންނާއެކު އެއްފެންވަރަކަށް، އޭނަ ބައިސްކަލް އުޅެންޖެހޭނެކަން، ސައިކަލް ދަތުރު ކުރަންޖެހޭނެކަން، އާމްދަނީންނާއެކު މަގުމަތީގަ އުޅެންޖެހޭނެކަން ހަނދާން ކުރަންޖެހޭނެ. ހިމާޔަތާ ރައްކާތެރިކަން ލިބޭނީ ތިމާ ކުރި އަމަލެއްގެ ދުނިޔެމަތީގަ ތިމާ ކުރަ އުޅުނު ގޮތަކާ، ތިމާ ވަޒީފާ އަދާ ކުރިއިރު އުޅުނު ގޮތު މައްޗަށް ބިނާކޮށްކަން އޭނަ އެބަ އެނގެންޖެހޭ. އެހެންވީމަ، ގައުމުގެ ހަރުމުދާ ވިއްކާ މީހުން ވެސް އެބަ ޖެހޭ އަޅުގަނޑުމެން މީގެ ރިއަލިޓީއަކީ އެބަ ޖެހޭ އެމީހެއްގެ އިނާޔަތާ ރައްކާތެރިކަން ނުލިބޭނެ ނިޒާމެއް ޤާއިމް ކުރަން. ދެން އޮތީ އަޅުގަނޑުމެން ރާއްޖެ ރައީސް ޖުމްހޫރިއްޔާކަން ކުރައްވާ ބޭފުޅަކަށް އެބަ ދެން ފޯމާ ޕްރެޒިޑެންޓް އޮފީހެއް ކިޔާފަ، އޮފީހެއް ވެސް އެބަ ދެން. އޭނަ ދޭންޖެހޭ ސެކްރެޓަރީ ވެސް އެބަ ދެން. އޭނަ ރާއްޖޭން ބޭރަށް ދަތުރުކުރުމަށްޓަކާ ފައިސާ ވެސް އެބަ ދެން. މިދެންނެވި ރައީސް މައުމޫނުގެ ވެސް ވާހަކަ، މިދެންނެވި ކެރީގޭ މުހައްމަދު ރަޝީދު ވެސް ވާހަކަ. ވަކި ބޭފުޅުން އިސްތިސްނާ ކޮށްފައެއް ނޫން. އެކަމް މަގުމަތީގަ މުޒާހަރާކޮށް، ތަންތަނަށް ހުޅުޖަހާ ރޯކޮށް ކަންތައް ކުރީމަސް އޭނަ ހިމާޔަތާ ރައްކާތެރިކަން ދޭންޖެހޭ. ދެން އާއްމު ރައްޔިތުން މިތިބަނީ މި މަންޒަރު ބަލަން. އެމީހުން ބުނޭ ބަލަ އެއްކަލަ މީހާ ނުވަތަ އެއްކަލަ ހަސަންބެ، އެއްކަލަ އަނިމަނުބެ، ނުވަތަ ބާޒާރުމަތީ އަހައްމަދުބެ ހިތުހުރި ގޮތަކަށޭ ކަންތައް ކުރަމުން ދަނީ. އެކަމް އޭނަ ހިމާޔަތާ ރައްކާތެރިކަން ވެސް ލިބެންޖެހޭ. މުޒާހަރާތަކަށް ވެސް ދޭ، ތަންތަނަކު ހުޅުޖަހާ ހަރުސް ކާރީގަ ހުރޭ. އެހެންވީ މިވެސް އެބަޖެހޭ މި ޤާނޫނު ނަމަވެސް ރޯފިލާ މިންވަރަކަށް ހަދައިގެން މި އިނާޔަތާ ރައްކާތެރިކަން ކުރާނެ ކެނޑޭނެ ނިޒާމެއް ހަމަޖައްސަންޖެހޭ. ދެން އޮތީ ރާއްޖެ. މުޅި ރާއްޖޭގެ އޭގެ ސަބަބުން އަޅުގަނޑު ދެންނެވި ގޮތަށް ތަކްލީފު އުފުލަން ޖެހޭ. މިސާލަކަށް، ޖީއެމްއާރް އެއާޕޯޓު ސަބަބުން އަޅުގަނޑު ތަކްލީފު އުފުލަމުން ދަނީ. އަދި ކިތަންމެ ވަރަކަށް މުލޭމެންނަށް އުނދަގޫ ވެދާނެ. އަދި އިންޑިއާ ބައެއް ބޭފުޅުންނަށް އުނދަގޫ ވެދާނެ. އަޅުގަނޑު އެނގޭ އިންޑިއާ ސަރުކާރު އޮތީ މިއަދު ސަރުކާރާ އެއްކަން. އެހެން ނަމަވެސް، މިހެން ދެންނެވީމަ ކުޑަކޮށް ދަތިވި ކަމުގަ ވެސް ޖީއެމްއާރް ސަބަބުން ރާއްޖެ ރައްޔިތުންނަށް ގެއްލުން ވަމުން ދަނީ. އެހެންވީމަ ރާއްޖޭގެ ރައްޔިތުން މުޅި ގެއްލުން ލިބޭ ކަމެއް އެމީހެއް ކޮށްފި ކަމުގަ ވަނީ ނަމަ، އެ ޖެހޭ އިނާޔަތާ ރައްކާތެރިކަން ނިގުޅައިގަންނަން. މިސާލަކަށް، ޓޫރިޒަމް ބޯއިކޮޓް ކުރުމަށްޓަކާ ކެންޑީގެ މުހައްމަދު ނަޝީދު ކެނޑި ނޭޅި ގޮވަމުން ދަނީ. ގަބޫލު ކުރައްވާ، ގޭގެ ތުއްތު ކުއްޖާއިން ފެށިގެން، އެންމެ ބަލި މީހާ ފެށިގެން، ގޭގަ އުޅޭ މުސްކުޅި އަންހެނުންނަށް ފެށިގެން. މި އެންމެން ވަކި ރާއްޖޭގަ ތިބި ހުރިހާ ރައްޔިތުންނަށް އަދި އެއްކަލަ އުޅޭ މިގޭގަ އުޅޭ ބަންގާޅިންނަށް ޑޮލަރު ލިބޭ. އެމީހުން ޑޮލަރު މުއާމަލާ ކުރަންޖެހޭ ފަރާތްތައް. މި ހުރިހާ ފަރާތްތަކަށް އެބަ މީގެ ސަބަބުން، ޓޫރިޒަމް ސަބަބުން އަނެއް އަސަރު އެބަ ކުރޭ. ޓޫރިޒަމަކީ ރާއްޖެ ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް މި ގައުމަށް ހަމައެކަނި ފައިސާ ވަންނަ ދޮރު. އަޅުގަނޑުމެން ބުނެވިދާނެ މަސްވެރިކަމަކީ ލޭނާރޭ. ހަގީގަތުގަ މަސްވެރިކަމަށް ތިވަރުގެ އެއްޗެއް ނުލިބޭ. ޓޫރިޒަމް އަޅުގަނޑުމެން ގައުމުން ގޮއްސިއްޔާ އަޅުގަނޑުމެންގެ ހާލަތު ނިކަމެތި ހާލަތަކަށް ދާނެކަން ކަށަވަރު. މި ގަބޫލު ކުރަންޖެހޭ ހަގީގަތު. ޓޫރިޒަމް ކޮންމެ ފަހަރަކުވެސް މި ދޭތެރެއަކުން ހީނަރު ވެއްޖިއްޔާ އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުން އިންތިހާއަށް މީގެ ތަކްލީފު އުފުލަން އެބަޖެހޭ. އެހެންވީމަ ޓޫރިޒަމް ބޯއިކޮޓް ކުރަން ގޮވާ މީހުން ކަނޑައެޅިގެން ރޯމާ ދުވާލު ގޮވާލާފިއްޔާ އޭނަ ލިބެންޖެހޭ ހިމާޔަތާ ރައްކާތެރިކަން ނިގުޅައިގަންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރަނީ. ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، ރާއްޖޭގެ ރައީސް ޖުމްހޫރިއްޔާ ކަން ކުރައްވާފަ ހުރި ބޭފުޅަކު މިސާލަކަށް ސިންގަޕޯ އެކައުންޓަށް ހުރެދާނެ ޖީއެމްއާރް މިސާލަކަށް އެއާޕޯޓް ވިއްކާ 4-5 މިލިއަން ޑޮލަރު، 8 މިލިއަން ނުވަތަ 20 މިލިއަން ޑޮލަރު. ހުރެއްޖިއްޔާ އިނާޔަތާ ރައްކާތެރިކަން ކެނޑޭ ނިޒާމެއް ޤާއިމް ކުރަން އެބަޖެހޭ. އަޅުގަނޑު ދަންނަވާ ބޭފުޅަކު ހުންނެވި ވާހަކަ. އަޅުގަނޑުމެން އަޑު އިވެނީ ރައީސްކަން ކުރައްވާފަ ކެންޑީގެ މުހައްމަދު ނަޝީދު ވަރަށް ބައިވަރު ފައިސާތަކެއް އެކައުންޓް އަނެއް މި ޖީއެމްއާރް އެއާޕޯޓް ވިއްކަން ހުރި ވާހަކަ ސިންގަޕޯ އެކައުންޓަކަށް. މީ މާލޭ މަގުމަތީގަ ދައްކާ ވާހަކަ. މީގެ ރިއަލިޓީ މިއަދު ސަރުކާރަށް ވެސް ހާމަކުރާކަށް ނުކެރޭ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަން އޭގެ ޒާތުގަ އެ ބަލަން ޖެހޭ ވަރަކަށް ބަލާފަ މިކަން ހާމަކުރަން ޖެހޭނެ. މީ ވަރަށް ބޮޑު މައްސަލައެއް. ގައުމުގެ ރާއްޖޭ ރައްޔިތުން އަބަދުވެސް އެއްވާހަކަ މި ދައްކަން ޖީއެމްއާރް ވާހަކަ، މި ވާހަކަ ދެއްކީމަ ބައެއް ބޭފުޅުން އުނދަގޫ ވެދާނެ ޚާއްޞަކޮށް ޑީއާރްޕީ. އެހެންނަމަވެސް ހަގީގަތުގަ ޖީއެމްއާރް ވާހަކަ ދައްކަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ގާނޫނު ނަންބަރު 9/2009 ރިޔާޒް ރަޝީދު، ވިލުފުށީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ރިޔާޒް ރަޝީދު މި ހުށަހެޅުއްވި މި އިސްލާހާ ގުޅިގެން އަޅުގަނޑުމެން އެބަޖެހޭ. ނިޒާމީ މައްސަލައެއް މާފަންނު ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރަޝީދު. ރައީސް ހުށަހެޅިފައިވާ މައްސަލައެއް ނޫން އެހެން މައްސަލައެއް ޒާތީ ގޮތުން ވަކި މީހަކާ ޖައްސާލައިގެން ވާހަކަ ދައްކަމުންދާއިރު އިއްޒަތްތެރި ރައީސް ހަމަ ހަނު އިންނަވާތީ އަޅުގަނޑުމެންނަށް ވެސް ފެށިދާނެ، ހަޅޭއްލެވިވެސް ދާނެ، ފްލޯ ވެސް ހުއްޓިދާނެ. އެހެންވީމަ މި ހަމައަކަށް ނިޒާމީ މައްސަލައެއް ނޫން، އިށީނދެވަޑައިގަންނަވާ. ގެމަނަފުށީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. މި އަޅުގަނޑު މި ދަންނަވަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާފަ ހުންނެވި ބޭފުޅަކު މި އިނާޔަތް ނިގުޅެވޭނެ ހާލަތެއް މި ބިލުގަ ނުވަތަ ރިޔާޒް ރަޝީދު މި ހުށަހެޅުއްވި، އިއްޒަތްތެރި މެމްބަރު ރިޔާޒް ރަޝީދު މި ހުށަހެޅުއްވި ބިލުން ކަށަވަރުވާން އެބަޖެހޭ. ރިޔާޒް ރަޝީދު ވާހަކަ ދެންމެ ވިދާޅުވެއްޖެ އިނގޭތޯ، ބަންޑާރަ ނާއިބު ވެސް މާނަ ކުރުމުން ކޮންމެސް ކަންތަކެއް ވެއްޖެ ވާހަކަ. ރިޔާޒް ރަޝީދު ވާހަކަ ވިދާޅުވެއްޖެ ފިނޭންސް މިނިސްޓަރު ވެސް މިކަންތައް ކުރައްވާ ގޮތަކުން އޭނަ ވެސް ދައުލަތު ކޯޓުތައް ކުރިމައްޗަށް ހާޒިރު ކުރަން ޖެހިދާނެ ވާހަކަ. އެހެންވީ މީގަ ވަރަށް ކްލިއަރ ކަޓްކޮށް ނުވަތަ ވަރަށް ރަނގަޅަށް ސާފު އިބާރާތުން ލިޔެދޭން އެބަ ޖެހޭ ނޫންތޯ؟ ގާނޫނަކުން އެމީހަކަށް އިނާޔަތް ލިބެންޖެހޭ ގޮތާ ނުލިބެންޖެހޭ ގޮތާ. އަޅުގަނޑު މި ދަންނަވަނީ ޖީއެމްއާރުގެ އެއާޕޯޓް ވިއްކުމާ ގުޅިގެން ސިންގަޕޯ އެކައުންޓްގެ އެތައް މިލިއަން ޑޮލަރު ކެނެރީގެ މުހައްމަދު ރަޝީދު ހުރި ވާހަކައަކީ މަޝްހޫރު ވާހަކައެއް. ރައީސް މައުމޫނޭ ވާހަކަ ދައްކިޔާފަ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން އަޑުއަހަން ތިބެމުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކެތްތެރިކަން ހުންނަން ޖެހޭނެ. އަޅުގަނޑު ގަބޫލު ކުރަން ރައްޔިތުން މަޖިލިސް ތެރޭ މެމްބަރުން ތެރޭގަ ވެސް ވަކި މެމްބަރުންތަކެއް އޭގެ ޒާތުގަ ޖީއެމްއާރް ސަބަބުން ފައިދާތަކެއް ކޮށްފި. ނުސީދާ ގޮތުންނާ، ސީދާ ގޮތުންނާ، ޖީބަށާ، އެކައުންޓަށާ، ބޭރު އެކައުންޓްތަކަށް ވެސް ފައިސާ ވަދެފަވަނީ. މީ ރިއަލިޓީއަކީ. ރައްޔިތު މަޖިލިސް މެމްބަރުން ތެރޭ ވަކި ބޭފުޅަކު ކުޑަ މިސްކޮށް ދަންނަވާ ވާހަކައެއް ނޫން. އަޅުގަނޑު ތެރޭ މެމްބަރުންތަކެއް ތެރޭ ވަނީ ޖެހިފަ. އެހެން މި ވާހަކަ ދައްކާއިރު ބޭފުޅުންނަށް ދަތިވާނެ، އުނދަގޫ ވާނެ. އެކީ މައްސަލައެއް ނޫން އޭގެ ޒާތުގަ. ހަމަގައިމުވެސް އަޅުގަނޑުމެން ﷲ ރަފުޅުން ޖީއެމްއާރްގެ އެންމެން އޮންނަ ލޯ ސެންޓަރުގަ ވެސް ޖެހިފަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ގާނޫނުން ކަށަވަރު ކުރަން. އަޅުގަނޑުމެންގެ ރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ބޭފުޅުން ގެއަށް ވަޑައިގަންނަވާއިރު، އެމަނިކުފާނު ކުރައްވޭނެ ކަންތަކާ ނުކުރައްވޭނެ ކަންތަކާ، އޭނައަކީ ޝަރަފާ އިއްޒަތުގަ ދިރިއުޅޭނެ ފަރާތަކަށް ވެގެން، އަޅުގަނޑުމެން އޮންނާނީ ހިމާޔަތާ ރައްކާތެރިކަމާ ދެ ހުރިހާ އެއްޗެއް ފުލުހުންނާ އޭނަ މޮޓޯކޭޑާ، އޭނަ ބޭނުންވާ ރީތި ކާރުތަކާ، އޭނަ ބޭނުންވާ ބޭނުން މީރު ކާއެއްޗިއްސާ، އޭނަ ސިންގަޕޫރާ އެކި ގައުމުތަކަށް ބޭސް ފަރުވާޔާ، މި ހުރިހާ ކަން ހަމަޖައްސާފަ އޮތީ ރަންކޮޅާ. އެއީ އަޅުގަނޑުމެން އުފަލާ އަރާމުގަ ލައްޒަތާ ހިތްހަމަޖެހުން އުޅޭއިރުގަ އެއީ ޝަރަފުވެރި ދިރިއުޅުމެއްގަ އުޅެން ވެގެން. މަގުމަތީގަ ހަޅޭލަވާ އަޑުގަދަކޮށް ތަންތާ ހުޅުޖަހާ މީހުންނަށް ދޭން އޮތް އެއްޗެއް ނޫނޭ. މާދަމާސް އިލްހާމް އަޙްމަދަށް ދޭން ވީނުންތޯ ރައްޔިތު މަޖިލިސް. އެކަމަކު އަޅުގަނޑު ދާންވީ ހުޅުޖަހަން. What is this? އެހެންވީމަ އެބަ ޖެހޭ މީތި ރަނގަޅުވާ. މި ނިޒާމް ރަނގަޅު ކުރަން މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑަށް ލިބިފަވާ ވަގުތުސް މިހާރު ނިމުމަކާ ހަމަޔަކަށް އައުމާއެކު މިހާ ހިސާބުން ވާހަކަ ނިންމާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ ރައީސް. އާދެ، ޤާނޫނު ނަންބަރު 9 އޮބްލިކް 2009.